అందరికీ నమస్తే. నేను మీ Radhi. Welcome to Radhi's devotional Arshanidhi. ఈ రోజు నుంచి వారాహి నవరాత్రులు మనకి ప్రారంభమయ్యాయి కదా. నేను ఈ విధంగా పూజ చేసుకున్నానండి. అది మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీకు తెలిసిన వాళ్ళకి షేర్ చేయండి. అండ్ కొత్తగా ఎవరైనా ఈ వీడియో ఈ ఛానల్ చూస్తూ ఉంటే కనుక సబ్స్క్రైబ్ చేసుకోండి. అండ్ మీ అమూల్యమైన అభిప్రాయాల్ని తెలియజేస్తూ ఉండండి. నిగ్రహ వారాహి స్తోత్రం. దేవి క్రోఢముఖిత్వదంఘ్రికమలద్వంద్వానురక్తాత్మనే మహ్యం దృహ్యతి యో మహేసి మనసా కాయేన వాచా నరః తస్యాసు త్వదయోగ్రనిష్ఠురహలాఘాతప్రభూతవ్యథా పర్యస్యాన్మనసో భవంతు వపుషः ప్రాణాప్రయాణోన్ముఖాः. దేవి త్వత్పదపద్మభక్తివిభనప్రక్షీణదుష్కర్మణి ప్రాదుర్భూతనృశంసభావమలినాం వృత్తిం విధత్తే మయి యో దేహీ భువనే తదీయ హృదయాన్ నిర్గత్వరైర్నోహితైः సద్యః పూరయ శేఖరాబ్జచషకం వాంఛాఫలైర్మామపి చండోత్తుండవిదీర్ణదుష్టహృదయప్రోద్భిన్న రక్తచ్చటా హాలాపానమదాట్టహాసనినదాటోపప్రతాపోత్కటం మాతర్మత్పరిపంథినామపహృతైः ప్రాణైత్వదంఘ్రిద్వయం ధ్యానోడ్డామరవైభవోదయవసాత్ సందర్పయామి క్షణాత్ శ్యామాం తామరసాంఘ్రినయనాం సోమార్ధచూడాం జగత్ త్రాణావ్యగ్రహలాయుధాగ్రముసలాం సంత్రాసముద్రావతీం ఏ త్వాం రక్తకపాలినీం హరవరారోహే వరాహానీనాం భావై సందధతే కథం క్షణమపి ప్రాణంతి తేషాం ద్విషः విశ్వాధీశ్వరవల్లభే విజయసే యా త్వం నియంత్ర్యాత్మికా భూతానాం పురుషాయుషావధికరీ పాకప్రదా కర్మణాం త్వాం యాచే భవతీం కిమప్యవితథం యో మద్విరోధీ జనः తస్యాయుర్మమ వాంఛితావధి భవేన్మాతస్తవైవాజ్ఞయా మాతः సమ్యగుపాసితుం జడమతిస్త్వాం నైవ శక్నోమ్యహం యద్యప్యన్వితదేశికాంఘ్రికమలానుక్రోశపాత్రస్య మే జంతుః కశ్చన చింతయంత్యకుశలం యస్తస్య తద్వైససం భూయాద్దేవి విరోధినో మమ చ తే శ్రేయः సదా సంగినः వారాహి వ్యధమానమానసగళత్సౌఖ్యం తదా సాద్బలిం సీదంతం యమపాకృతాధ్యవసితం ప్రాప్తాఖిలోత్పాదితం క్రందద్బంధుజనైः కళంకితకులం కంఠవ్రణోద్యత్క్రిమిం పశ్యామి ప్రతిపక్షమాసు పతితం భ్రాంతం లుఠంతం ముహుః వారాహి త్వమిశేషజంతుషు పునః ప్రాణాత్మికా స్పందసే శక్తివ్యాప్తచరాచరా ఖలు యతస్త్వామేతదభ్యర్థయే త్వత్పాదాంబుజసంగినో మమ సకృత్పాపం చికీర్షంతి యే తేషాం మా కురు శంకర ప్రియతమే దేహాంతరావస్థితిం. శ్రీమాత్రే నమః.